쇼핑몰 만들기 26부입니다. 오늘은 주문 들어왔을 때 알람을 받는 부분에 대해서 설정을 같이 해볼 건데요. 이 알람을 설정 안 하셨을 때 기존에는 알람을 어떻게 받으셨을까요? 아마도 주문이 들어오면은 이메일로 알람이 오기 때문에 이메일 앱을 통해서 그런 것들을 확인하시거나 아니면은 매일매일 쇼핑몰 홈페이지에 들어와서 주문이 얼마나 들어왔는지 한번 확인을 하셨겠죠? 그런데 이런 알람들을 내 라인 메신저로 받을 수 있다면 굉장히 편리하겠죠? 그렇게 설정하는 방법에 대해서 오늘은 같이 알아볼 겁니다. 일단 라인 메신저 모두 뭔지 아시죠? 카카오톡 메신저 같은 건데요. 라인 메신저를 먼저 설치하고 오세요. 그 안드로이드 마켓이나 애플 마켓에서 라인 메신저 검색하실 수 있고요. 거기서 본인의 휴대폰 번호로 먼저 가입을 하시면 됩니다. 그렇게 가입을 하고 오신 다음에 여기서 레시피라고 쳐주세요. 그러면은 메뉴 레시피 있죠? 이 페이지로 이동할게요. 아마 처음 접속하시는 분들은 이용 약관 동의 화면이 뜨고 닉네임을 설정하는 화면이 뜰 거예요. 그러면은 그렇게 다 설정해 주시면 됩니다. 이 레시피에 어떤 거냐면은 이렇게 뭐 내 쇼핑몰에 문의 게시글이 등록되면 알림 보내줘. 아니면은 회원이 리뷰 작성하면 적립금을 자동 지급해줘. 주문이 접수되면 라인으로 알려줘. 이러한 행위들을 다 자동화시킬 수 있는 기능이에요. 그렇기 때문에 굉장히 편하고 쇼핑을 운영하기에도 굉장히 수월합니다. 그래서 레시피 만들기 눌러주신 다음에요. 여기서 쇼핑몰에 주문이 접수된 경우를 설정해 볼게요. 그거 외에도 방금 말씀드린 것처럼 굉장히 많아요. 엄청 많죠. 이런 것들 다 할 수 있습니다. 그렇기 때문에 뭐 한번 설정해 보시면 굉장히 쉬울 거니까 나중에 활용하시면 될 것 같아요. 저는 주문이 접수된 경우에 할게요. 그러고 이렇게 만찬을 실행도 보면은 라인으로 메시지 받기도 있고 텔레그램으로 메시지 보내기도 있어요. 저는 라인으로 메시지를 받을게요. 이 메시지를 받기 위해서는 SMS 부가 서비스 신청되어 있어야 돼요. 그거 어떤 거냐면 저번에 설명해 드렸죠? 요 기본 부가 서비스에 SMS 서비스 이거 사용 중에 잔여 건수 있으셔야지 알람을 받으실 수 있으니까 참고하시길 바랄게요. 다시 그러면은 라인으로 메시지 받는 부분을 설정을 해 볼게요. 여기서 다음 버튼 누르고요. 라인 채널에 이용하시면 약관에 동의하셔야 된다고 하니까 동의함. 그리고 쇼핑몰을 선택해 줄게요. 계정 선택을 하셔야 되는데요. 여기서 내 계정으로 연결하기 하시면은 아마 계정 로그인 창이 뜰 건데요. 그 로그인 하시고요. 이렇게 One on and Chat with Line Notify 선택하시고 여기서 Agree and Connect 누르시면 됩니다. 그러면은 뭐 이렇게 왔어요. 이제 연결됐다고 왔죠. 그리고 여기서 계정 연결됐으니까 이 계정을 선택하세요. 이거 선택하시고 메시지 입력하시면 됩니다. 여기서 변수를 넣어서 한번 해볼게요. 변수 넣기 하면은 이게 굉장히 많아요. 그래서 뭐 상품명도 집어넣을 수 있으니까 상품명이 구매자명부터 먼저 넣을까요? 구매자명 있을 거예요. 결제자명, 결제 금액, 실결제 금액을 넣을게요. 이런 식으로 이제 설정을 다 하셨으니까 레시피 만들기 누르시면은 등록이 됐습니다. 그러면은 실제로 동작하는지 한번 볼까요? 쇼핑몰 들어와서 제품을 하나 주문해 볼게요.
여기서 이렇게 해서 주문을 하면은 알람이 왔죠. 111님이 뭐를 주문했습니다. 0원. 왜? 무통장 입금이고 아직 실결제 금액이 없기 때문에. 그래서 이것들은 뭐 실결제 금액 아니고 주문 금액으로 바꾸고 싶다라고 하시면은 아까 전에 변수 바꾸시면 되겠죠? 여기서 한번 바꿔볼까요, 근데? 주문 금액으로. 여기 있죠? 총 상품 구매 금액 하면 될 것 같아요. 저장하고 다시 한번 주문해 볼게요. 이렇게 하면은 왔죠? 아까랑 달라졌죠? 실결제 금액이 아니라 주문 금액으로 찍히는 걸 볼 수가 있습니다. 이렇게 주문 들어왔을 때 라인으로 알람 받는 방법을 설정해 놓으시면은 쇼핑 운영하실 때 굉장히 편리하실 거예요. 왜냐하면은 라인은 모바일 메신저로서 본인이 휴대폰만 가지고 있으면 어디서든 메시지를 확인할 수 있으니까 쇼핑 운영하시는 데 굉장히 도움 될 거라고 생각이 됩니다. 그럼 이렇게 설정들을 많이 하셔서 쇼핑 운영에 도움 되셨으면 좋겠고요. 다음번에는 다음 강의로 가지고 와 보도록 할게요. 그럼 오늘은 여기까지.